สวัสดีค่ะ เอฟซีทุกท่าน มื้อนี้ก็มาอีกแล้วจ้า มาเจอกันอีกแล้ว มื้อนี้บ่ไปทุ่งนา เฮาสิบ่ไปทุ่งนานะคะ เนื่องจากว่าเหมือนฝนตกนะคะ เราก็จะทำการถ่ายคลิปอยู่ที่บ้านเนาะ พี่น้องเนาะ เนื้อหาสาระนี่สร้างขึ้นเพื่อความบันเทิงเหมือนเดิมนะคะ ก็จะมีเรื่องจริงบ้าง แล้วก็แต่งเติมให้มันดูน่าฟังน่าชมนั่นเองนะคะ เจอกันคลิปนี้ ผู้ก็มีเรื่องราวสิมาเล่าสู่ฟัง เรื่องของครอบครัวที่ ขออภัยค่ะ ครอบครัวที่มีแบบว่าจั่งใดอะ มีการแตกแยกเลิกราของพ่อแม่ก็เกิดขึ้นเนาะ ลูกเนี่ยก็จะมีอยู่ชายหญิง มีแบบว่าเมียเนี่ย พอเลิกกับผัวแล้ว ก็เลี้ยงลูกแบบเป็นภาระของ เป็นว่ารับภาระทั้งตัวเองทั้งหมด ผัวก็บ่ได้ช่วยเหลือในการเลี้ยงดูอิหยัง คือผัวน่ะไปเพราะว่าเพิ่นมีคนใหม่ พอผัวมีคนใหม่ ผัวก็ถิ่มไปนั่น เว้าง่ายๆ ก็ถิ่มลูกไว้สองคน แต่ว่าก็มีพ่อมีแม่ช่วยหยิบยื่น เวลาขาดเขินในครอบครัวจั่งซี้ พ่อแม่ก็ช่วยประมาณนี้เนาะ แต่ก็สู้อดทน เมียนี่สู้อดทนเลี้ยงดูลูกมาจนใหญ่ แล้วคือแบบว่าก็บ่ถึงขนาดว่าเขาจะเติบโตพร้อมที่จะว่า ขนาดที่จะแบบสร้างฐานะครอบครัวแล้วนะ เขาก็ในระดับหนึ่งวัยหนุ่มสาวเนาะ วัยหนุ่มสาวแล้วทีนี้ลูกชายกับลูกสาวเนี่ยเป็นลูกพ่อแม่เดียวกันเดะ พ่อแม่เดียวกันเนี่ย บาดนี้ คือแบบพี่น้องเนาะ พี่น้องไปไสมาไสก็สิไปนำกันซะส่วนมากจั่งซี้เนาะ ไปนำกันแล้วบาดนี้ก็คือ ตัวอ้ายนี่ก็สิฮักน้อง สิหวงน้อง หวงน้องแรง เพิ่นสิเป็นคนดูแลน้องดี ซึ่งแม่ก็เบาใจ เห็นว่าลูกชายก็ถือว่าเป็นผู้ชาย เป็นอ้าย แล้วก็เป็นที่พึ่งให้แม่ได้ ดูแลน้องได้ แบบนี้นะ แม่ก็รู้สึกดีจั่งซี้ แม่ก็ พอลูกแบบว่าเฮาบ่ต้องได้ตาม บ่ต้องได้ดูแลแบบใกล้ชิด สำหรับสายตาเนาะ เขาในอยู่วัยที่แบบดูแลตัวเจ้าของได้จั่งซี้ แม่ก็ไปทำงาน ทำงานรับจ้าง ไผจ้างเฮ็ดหยังก็ไปจั่งซี้แหม เวลาส่วนมากอยู่บ้านลูกจะอยู่ด้วยกันสองคน ลูกจะอยู่ด้วยกันซะส่วนมากจั่งซี้เนาะ บางครั้งบางทีเขาก็ไปโรงเรียน ไปเองมาเองแบบนี้แหม แม่ก็มีหน้าที่คือไปทำงานเพื่อจะหาเงินมาจุนเจือครอบครัวต่อไป เพราะว่าก็ตัดสินใจคือว่าบ่มีผัวใหม่ ในส่วนหนึ่งเมียก็แบบแม่น่ะก็จะเบื่อผู้ชายไปเลยจั่งซี้นะ ว่าคนใหม่หรือคนเก่าอะ แบบว่ามันก็บ่ดีเกินกันดอก ถ้าเกิดว่าเฮาเจอคนดีน่ะ เฮาก็จะเจอคนดีแต่คนแรกนี่แหละ คือลาวก็คิดแบบนี้มาตลอดเนาะ แล้วก็ปล่อยหน้าที่คือเขาดูแลกัน ลูกอะดูแลกันไป เพราะเขาก็เข้าสู่วัยหนุ่มสาวนั่นนะ ก็บ่ถึงขนาดว่าโตถึงขนาดที่ว่าตัดสินใจเองทุกอย่างได้นั่นล่ะ เพิ่นก็ไปๆ มาๆ โรงเรียนเที่ยวไปเอง ไปกลับมาเองยามเช้าจั่งซี้ ก็ไปทุกวัน มาทุกวัน แม่ก็บ่ได้สนใจ แล้วก็บ่ได้ให้ความสำคัญในตรงนี้ แล้วทีนี้คือคนที่เห็นผ่านทางที่เขาสังเกตจั่งซี้ เขาก็บอกแม่ว่า ลูกเจ้านี่ดูแปลกๆ เด้ เจ้าได้สังเกตบ่ มันดูแบบว่าพี่น้องก็จริง แต่ว่าคือแบบว่ามันดูแบบความที่ว่าเป็นพี่น้องอะ มันมากเกิน คือจั่งกับแบบว่าคู่ฮักนี่เด้ เวลาไปไสมาไสนำกันแล้ว โดยเฉพาะอ้ายนี่หวงน้องแรง เวลามีหนุ่มมีหยังมาจีบจั่งซี้แหม เวลามีหนุ่มมาจีบจั่งซี้เนาะ อ้ายนี่สิบ่ให้เข้าใกล้ สิบ่ให้ใกล้ บ่ให้ไผเข้ามาใกล้เลย น้องสาวบ่ให้เว้ากับไผ คือหมายถึงว่า คือหวงนั่นนะ หวงคือจั่งกับคนฮักนั่นแหม ลักษณะนี้ คันหวงแบบนี้มันก็คือจั่งกับคนฮักแม่นบ่ เพราะว่าวัยหนุ่มสาวกำลังที่แบบเป็นสาวเป็นบ่าวใหม่ๆ นี่ ก็สิมีผู้ชายมาจีบเนาะ ถ้าเป็นผู้ชายก็สิเป็นผู้หญิงมาเข้ามาใกล้แม่นบ่ อยากรู้จักจั่งซี้แหม ซึ่งอ้ายนี่สิแบบว่าสั่งห้ามเด็ดขาด บ่ให้ยุ่งกับไผจั่งซี้แหม แม่ก็ว่า บ่เป็นหยังดอก ก็ลูกพ่อแม่เดียวกัน สายเลือดเดียวกันเด้ สิเป็นอิหยังแนวนั้น บ่แม่นดอก ลาวก็เชื่อใจลูกเนาะ แล้วก็อยู่บ้านนี่ ปกติ มันก็ปกติดีนะ แม่ก็คือว่านั่นล่ะ เมื่อยจากงานมาบ้าง โน่นนี่นั่น เฮ็ด กลับมาก็มาในงานบ้าน ดูแลบ้านต่อจั่งซี้ คือบางครั้งบางทีก็บ่มีเวลาที่จะแบบว่าจับพิรุธหรือสังเกตอิหยังแบบลึกซึ้งมากมาย เรื่องในครอบครัว เพราะหนึ่ง คือด้วยความไว้ใจว่าจั่งใดมันก็บ่เป็นอื่นใดนอกจากว่า เพราะมันบ่แม่นคนอื่นนั่นน่ะ ในความคิดเนาะ หลายคนหลายเว้า บาดนี้ หลายคนหลายเว้า ลูกสาวนี่ ลูกสาวนี่ก็มีท่าทีแปลกๆ มีท่าทีแปลกๆ บ่แม่นว่าแต่ว่าโตอ้ายนี่หึงหวงเจ้าของ เจ้าของก็หึงหวงอ้ายแบบนี้นะ ก็สิแบบว่าบ่อยากให้ไผ ผู้หญิงคนใดเข้ามาใกล้จั่งซี้นะ ต่างคนต่างแบบหึงหวงกันจั่งซี้แหม แล้วลูกสาวนี่เพิ่นมีท่าทีที่แบบว่าแปลกๆ มากที่สุดนี่ก็คือ เพิ่นน่ะ ลักษณะคือคนท้อง ไผเห็นก็ว่า เอ้า คือมาคือคนมีลูกแท้ แนมเบิ่งคือจั่งบ่มีสีมีวัน ซีดเซียว หน้าบ่สดใส หมองดำคล้ำจั่งซี้แหม คือคนมีลูก คือคนแบบอาการของคนแพ้ท้องอิหยังจั่งซี้นะ ซึ่งแม่ก็บ่ได้อยู่บ้านตลอดเนาะ บางครั้งบางทีก็เห็นอยู่ว่าลูกน่ะบ่สบาย ก็ว่ากินยา ดูรักษาตามอาการก็ดีขึ้นจั่งซี้นี่ แม่ก็ถามว่า ลูกเป็นหยังบ่ ช่วงนี้ลูกบ่สดใสเด้ ลูกหน้าซีดเซียว ลูกได้พักผ่อนบ่เพียงพอ หรือเรียนหนักบ่ลูก ก็ถามเนาะ ก็ได้ถามอยู่นะ แม่ก็ถามว่า ลูกเรียนบ่ แบบว่าเรียนมากแล้วพักผ่อนบ่ได้พักผ่อนบ่ลูก นอนดึกหรือเปล่า จั่งซี้แหม ก็ว่าเล่นโทรศัพท์หลายบ่ จั่งซี้แหม แม่น่ะ ลูกก็ว่า บ่ได้เรียนอิหยังมากมาย ก็ปกตินั่นแหละ แล้วเวลาเว้าเนี่ย สิบ่สบตา แล้วก็ใช้อารมณ์ หลังๆ สิเป็นใช้อารมณ์ ถามแหน่นิดหน่อยก็หงุดหงิดจั่งซี้แหม คืออารมณ์เพิ่นแปรปรวนนั่นนะ ของคนท้องนั่นน่ะ อารมณ์เพิ่นแบบว่าบ่นิ่ง อารมณ์บ่อันนั้น แม่ก็เริ่ม คนเว้าหลายเลย แม่ก็เริ่มสังเกต สังเกตลูกเจ้าของ เบิ่งไปก็คือแม่น เบิ่งเนื้อโต เบิ่งแขนขา หน้าตา มันก็คือคนท้องเนาะ คนท้องมันสิมีสีแบบ สีสันผิวพรรณมันสิแปลกไปอยู่แม่นบ่ รูปร่างมันก็จะเปลี่ยนแปลงเด้ โดยเฉพาะวัยรุ่นมันจะดูแบบสังเกต ถ้าสังเกตเนี่ย จะเห็น จะแบบว่า จะสังเกตง่าย แล้วเพิ่นก่อนหน้านี้เพิ่นจะเป็นคนแบบตัวผอม แล้วก็เพิ่นก็จะอ้วนขึ้น อ้วนขึ้นจั่งซี้แหม แต่ว่าอ้วน แต่ว่าสีสันแบบมันบ่ผ่องใสน่ะ บ่สดใสน่ะนะ แล้วก็ว่าข้าวบ่ค่อยกิน แต่อวบๆ น่ะนะ สิว่าเชิงอ้วน แต่ว่าก็บ่แม่น มันอวบๆ แล้วแม่ก็ว่า เอาไปหาหมอบ่ลูก หรือว่าจั่งใด คือถ้าบ่สบาย คือบ่กินยาจั่งซี้แหม ลูกก็ว่าบ่อยากกิน กินหลายมันแบบว่ามันบ่ดีต่อสุขภาพ ลูกก็ว่าเนาะ เวลาเว้าหยังนี่ก็จะขัดตลอด แล้วทีนี้แม่นั่นก็เลย แม่น่ะเพิ่นนอนหลับ เพิ่นนอนหลับแบบนอนตะแคงเนาะ แม่นั่นก็เลยเผลอน่ะ เอามือไปบาย ไปแตะท้องจั่งซี้ คือเด็กน่ะมันดิ้น ท้องตั้งจักเป็นท้องแต่ตอนใดบ่ แม่บ่ฮู้ แต่ว่าจนลูกมันดิ้น มันแบบยึกยักยึกยัก เด็กมันก็ 4-5 เดือนเนาะ คือเด็กดิ้นขนาดนี้ก็ต้อง 4-5 เดือนแม่นบ่ล่ะ ดิ้น แตะมือเนาะ แตะมือ มือไปแตะท้องลูกจั่ง คือเบิ่งมัน แนมเบิ่งคือจั่งคนท้องนี่เนาะ คนนอนแม่นบ่ล่ะ พอท้องใหญ่มันก็สิสังเกตชัดเจนเด้ ถ้าเป็นโตเด็กก็ว่า 7-8 เดือนก็สิเป็นคนแบบเฮาแนมไปนี่ก็สิเห็นเลยแม่นบ่ล่ะ แล้วทีนี้แม่ก็เอามือไปแตะ เด็กน่ะมันก็ดิ้นเนาะ ดิ้นใส่มือแบบดิ๊กๆๆๆ จั่งซี้แหม ดุกดิกดุกดิก แม่ก็ตกใจ เพราะว่าผู้หญิงแม่นบ่ ผู้หญิงก็ฮู้อยู่แล้วว่าถ้าท้องมันจะเป็นลักษณะใดแม่นบ่ เพราะว่าคนเคยท้องมาแล้วจั่งซี้นะ แม่นี่ก็ใจสั่นเต้นตุบๆ แบบวางตัวบ่ถูก คิดว่าจั่งใดก็แม่นแล้ว เป็นอย่างที่คนเขาเว้าแน่นอน ลูกเจ้าของสองคนนี่ จั่งใดอะ แบบว่าผิดฮีตคองประเพณีนั่นนะ สิเว้ากับลูกโดยตรงก็บ่กล้า ยังทำใจแบบบ่ได้ ถ้ามันเป็นจริงขึ้นมาสิเฮ็ดจั่งใดนั่นนะ เพราะว่ามันบ่แม่นลูกเลี้ยง มันบ่แม่นว่าญาติห่างๆ จั่งซี้แหม แต่ว่านี่มันคือสายเลือด แล้วบาดนี้สิเฮ็ดจั่งใดน้อ ถ้าแม่นว่าเป็นลูก แม่นว่าท้องอีหลีนี่ เด็กเนี่ยก็สิกลายเป็นเด็กที่ร่างกายบ่แข็งแรง เพราะว่ามันมียีนตัวเดียวกันเนาะ แบบว่าสายเลือด สายเลือดเดียวกันแหม มันก็มีส่วนเด้ มันก็มีส่วน แล้วทีนี้แม่ก็แบบว่ามันทำใจบ่ทันได้เนาะ ใจนี่เต้นตุบๆ โอ้ย สิเฮ็ดจั่งใด แนมเห็นหน้าลูกก็สงสาร ใจหนึ่งก็อยากฮ้าย อยากฮ้ายคักว่าเป็นหยังคือทำตัวบ่ดีจั่งซี้แหม ผู้ชายบ่อึด คันมีกับคนอื่นก็สิบ่ว่าดอก เป็นหยังคือต้องเป็นคนในครอบครัว แต่ว่าก็ยังใจหนึ่งก็ยังบ่คิดว่ามันน่าจะเป็นไปได้บ่จั่งซี้ แต่ว่าใจหนึ่งก็เชื่อในเต็มที่ เพราะว่าบางครั้งบางทีก็เห็นพฤติกรรมของลูกสองคนจั่งซี้แหม หึงหวงกันเกินไป เกินคำว่าพี่น้อง เกินคำว่าห่วงใยนี่แหม แล้วสุดท้ายแม่ก็ตัดสินใจเนาะ เรียกเอิ้นลูกสองคนมาถามกันว่า มานั่งต่อหน้าแล้วถามกันว่า ชาวบ้านเขาเห็นแล้ว เขาเว้ากันปากต่อปากเนี่ย มันจริงบ่ เว้าแบบนี้แบบนี้ ว่าเจ้าสองคนนี่มีอิหยังกัน มากเกินคำว่าพี่น้อง มันจริงบ่ จั่งซี้นะ แม่ก็ถาม แล้วให้ลูกชายน่ะจะก้มหน้า เพราะเพิ่นก็เป็นผู้ใหญ่เนาะ อายุก็หลายกว่าน้องแน่ ก้มหน้า บ่กล้าสบตาแม่ บ่กล้าตอบนะ ส่วนลูกสาวนี่ก็ คือแบบว่าก็บ่กล้าสบตาเนาะ เพิ่นมีความผิดว่าซั้นเถาะ ก้มหน้าก้มตาคือกัน แม่ก็ถามแล้วก็ คือแม่ก็ฮ้ายโดยแบบใช้อารมณ์นะ ใจหนึ่งมันก็สงสารลูกนะ แต่ว่าใจหนึ่งก็อยากรู้ว่ามันเป็นจั่งใดกันแท้จั่งซี้ หรือว่าทะเลาะกับคนอื่น ทะเลาะกับผู้อื่นก็ต้องให้คนนั้นมารับผิดชอบให้ได้จั่งซี้แหม ก็พยายามเซ้าซี้ถาม ลูกสาวก็บ่ตอบ ลูกชายก็บ่ตอบ แม่นั่นด้วยความแบบว่ามันอัดอั้นตันใจหลาย ก็เลยแบบว่าตบหน้าลูกสาวน่ะไปสองครั้ง ส่วนลูกชายนี่ก็คือแบบเป็นห่วงนะ เป็นห่วงย้านว่าแม่นี่ทำร้ายร่างกายเมีย หรือว่าน้องอะ รุนแรงเกินไป ก็เลยหลุดปาก ก็เลยขอโทษเนาะ เทิงเว้าเทิงไห้ว่าแม่น ว่าจริง จริงอย่างที่เขาเว้า จริงอย่างที่แม่สงสัย ว่าสองคนน่ะได้มีอิหยังกันเกินเลยมากกว่าพี่น้องจริงๆ แล้วตอนนี้ก็คือว่าน้องท้อง น้องท้องได้ 4-5 เดือนแล้ว อ้ายก็ยอมรับเนาะว่าน้องท้อง บ่อยากให้แม่นั้นรุนแรง ใช้กำลังกับน้อง ย้านว่ามันสิมีปัญหากับเด็ก เพิ่นก็ห่วงลูกเพิ่นนั่นนะ เพิ่นก็ยอมรับ ยอมสารภาพ เทิงลูกสาวนั่นก็ได้แต่ไห้ บ่เว้าหยังจั่งซี้ แม่นั่นแบบ โอ้ย ใจสลาย สิเฮ็ดจั่งใดบาด คนก็แม่นอยู่ในครอบครัวเจ้าของ แล้วบาดนี้ เว้าง่ายๆ มันก็เป็นเรื่องอับอายเนาะ เป็นเรื่องอับอายชาวบ้าน แล้วก็มันก็เป็นปัญหาครอบครัวที่สิแก้ปัญหาโดยการแยก ให้เขาต่างคนต่างอยู่ แบบนี้มันก็บ่ได้ เพราะว่าเขาต้องมีความรับผิดชอบ คือว่าเด็กที่กำลังจะออกมาจั่งซี้แหม มันก็แก้ปัญหาแบบว่าลำบากใจมากสำหรับแม่จั่งซี้นะ แล้วบัดนี้แม่ก็ด้วยความคิดของคนคนเดียวเนาะ ก็เลยไปปรึกษาคนรู้จักญาติพี่น้องว่า เฮ็ดจั่งใดดี ลูกได้เป็นแบบนี้ ข้อยผู้เป็นแม่ คันสิใจร้ายไล่หนี ข้อยก็คือมา โอ้ ข้อยก็สงสาร ยิ่งสิลำบากไปหน้า บ่จักทำมาหากิน เรียนก็บ่ทันจบ ก็ปรึกษาคนที่รู้จัก คิดว่าพึ่งพาแบบว่าพอสิออกความคิดเห็นได้จั่งซี้แหม ด้วยความที่ว่าหัวหน้าครอบครัวคนเดียวจั่งซี้นะ คนอื่นก็ว่า จั่งใดแล้ว มันเป็นไปแล้ว เรื่องมันเกิดขึ้นแล้ว เราก็สิไปตัดขาด หรือว่าผลักไสไล่ส่งหนี มันก็เป็นไปบ่ได้ มันก็มีแต่ว่ายอมรับแล้วก็ให้เขารับผิดชอบในสิ่งที่เขาเฮ็ด คันมีลูกมันก็ต้องช่วยกันดูแล บ่ว่าเด็กคนนั้นจะออกมาร่างกายจะสมบูรณ์ หรือว่าจะพิการหรือจั่งใด มันก็ต้องดูแลเขา เพราะว่าเขาได้เกิดมาแล้ว เด็กมันบ่ผิดจั่งซี้แหม อันนี้มันก็ถูกของเพิ่นเนาะ แม่ก็คิดไปคิดมา คนอื่นเว้าหลายคนหลายเว้าก็คือจั่งแม่น จั่งใดมันก็เป็นเรื่องปัญหาในครอบครัวจั่งซี้นะ ก็ในเมื่อมันเกิดขึ้นแล้ว จะใจดำตัดขาดมันก็บ่ได้เนาะ จั่งใดก็สายเลือดเจ้าของ ลูกเจ้าของคือเก่าจั่งซี้แหม เฮ็ดจั่งใดเขาฮักกันหั้นนะ ลาวก็คิดไป บางคนก็มองลาวนี่ว่า แม่นแล้ว เจ้าน่ะเป็นผู้หญิงอ่อนแอ บ่รู้จักระมัดระวัง บ่กำชับลูกแบบนั้นแบบนี้ บ่บอก บ่สอนให้มันรู้จักอันใดผิดอันใดถูกจั่งซี้แหม คนก็ต่อว่า มันก็มีทั้งคนต่อว่าแล้วก็คนเห็นใจเด้ ก็มีคนต่อว่าแล้วก็คนเห็นใจ บางคนก็เห็นใจจั่งซี้เนาะ เลี้ยงลูกมาคนเดียวสู้ฝ่าฟันจนลูกอะใหญ่ เธอก็มาเจอปัญหาแบบนี้ จักแม่นกรรมหรือเวรอิหยังจั่งซี้นะ แต่ว่าลาวก็อยู่ไปตามปกติ เขามีลูกก็ให้เขารับผิดชอบอยู่ดูแลเลี้ยงดูกันไป เพราะว่าจั่งใดจั่งใดก็สายเลือดเจ้าของคือเก่า ก็ฮักก็แพงเนาะ มันก็ สิตัดขาดบ่ได้นั่นนะ ก็ต้องยอมอยู่ ผัวเมีย เป็นทั้งพี่น้องแล้วก็มาเป็นผัวเมียจั่งซี้ เอ้า แต่เขาก็ฮักกันดี ก็ซ่างมัน ลาวว่า ซ่างมัน ให้มันหาเลี้ยงกันไป เรียนก็บ่จบ สรุปก็บ่เรียนต่อ แล้วก็เอามารับจ้างหากินไปวันๆ เลี้ยงดูกันไป เพราะว่าลูกมันก็นับวันที่จะออกมาลืมตาดูโลกนั่นนะ เด็กน่ะ มันก็ต้องรอวันที่จะออกมาลืมตาดูโลก คือว่าถ้าลูกออกมาปุ๊บ มันก็คือภาระอย่างใหญ่หลวง สำหรับเด็กที่บ่รู้จักทำมาหากิน ที่บ่รู้จัก จั่งใดอะ เลี้ยงดูตัวเองยังบ่ทันเป็น พ่อแม่ยังจะต้องแบบขอ พ่อแม่ยังจะต้องหยิบยื่นจั่งซี้แหม แม่นบ่ล่ะ แล้วฐานะเจ้าของก็บ่ได้ดีแล้ว ก็มีแต่แม่เท่านั้นที่เป็นหัวหน้าครอบครัว ที่แบบพยายามพยุงหาเลี้ยงปากเลี้ยงท้องกันไปเรื่อยๆ จั่งซี้นะ ทุกคนค่ะ FC ของผู้ทุกคน ไผได้ฟังคลิปนี้แล้วก็มีความคิดเห็นจั่งใด ชอบหรือบ่ชอบก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้องจ๋า ขอบคุณทุกการรับชม แล้วก็ขอบคุณ FC ประจำที่เพิ่นคอยให้กำลังใจ แล้วก็ติดตามทุกคลิปทุกผลงานของผู้นะคะเนาะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ